여러분은 마이너 기자의 사실을 알고 계신가요? 물론 저도 모릅니다. 그럼 그 비밀을 파헤쳐 보도록 하죠. 마이너님은 머소리라는데 사실인가요? 네, 맞습니다. 그러면 두 번째, 마이너님은 남자인가요? 그런 걸 왜 물어봐요? 아니, 마이너님은 키가 크시는데 사실인가요? 네, 키가 큽니다. 6학년 치고는 꽤 키가 큽니다. 마이너님은 에어팟 끼신 것 같은데 맞나요? 에어팟 안 끼고 있습니다. 마이너님은 용돈이 꽤 비쌀 것 같아요. 왜냐면 몸값이 비쌀 것 같으니까요. 2,000원밖에 안 된다 하네요. 2만 원. 2만 원이나 된다 하네요. 그에 비해 저는 반이 컨텐츠비. 어쨌든 마이너님은 어떨 때가 제일 잘생겼나요? 자, 여기까지 하겠습니다. 나도 여기까지. 모르겠어. 마이너 기자였습니다. 마이너 친구 땡땡땡이었습니다. 그럼 안녕.